หู ตรงข้ามกัน คันตอกซั่งคีก คันตอกซั่งคีกมันสิได้เฮ็ดกว้าง 3 เซน เฮ็ดหูกว้าง 3 เซน อันนี้ตอกซั่ง 15 เซน สอง สาม สี่ ห้า หก อันนี้ก็หนึ่ง สอง สาม สี่ ห้า หก มันสิได้เฮ็ด 3 เซน 3 เซน เฮาก็เฮ็ดกว้างไว้ 3 เซน เวลาหยักเฮาก็ให้มันเข้าลายเก่า ถ้ามันบ่เข้าลายเก่ามันสิบ่เป็นตาเบิ่ง สอดแบบใดก็ให้มันเป็นลายเก่าลายเดียวกัน ส่ำนี้ก็แล้ว จูดส้นไว้ หูฆ้อง เรียบร้อย ยังอย่างเดียวตั้งแต่ง่าบัดนี้ คันง่าแล้วก็แสดงว่าแล้วฆ้องหน่วยนี้ สำหรับคลิปนี้ก็ให้เบิ่งวิธีเฮ็ดหูฆ้อง คลิปต่อไปก็ติดตามต่อไปเด้อพี่น้องเด้อ ว่าสิเป็นจั่งใดตอนใด สำหรับคลิปนี้ก็สวัสดีครับ